안녕하세요. 산야초나라입니다. 산에 들어왔습니다. 요즘 산에 다녀도 바로 이 열매, 이렇게 산에서 참 만나기가 귀하죠. 근데 여기는 자연 발생 쪽으로 몇구리와 야산 입구 양진역에 이렇게 열매를 맺히고 있습니다. 함께 보시겠습니다. 산 돌배입니다. 꽃이 필 때는 하얗게 꽃도 참 예쁩니다. 이 산 돌배는 전초를 다 약재로 사용을 합니다. 잎은 잎대로 줄기, 또 이 열매, 또 꽃, 뿌리까지 전초를 약재로 사용합니다. 이거 보십시오. 보기만 해도 참 앙증스럽습니다. 익으면은 생으로 먹어도 맛깔스럽고, 즙을 내서 먹기도 하고 액기스 내서 먹기도 하고 효소 담아 먹기도 하는데, 오늘 소개할 가장 키포인트는 이 바로 돌배주 당금술 담는 법에 대해서 말씀드리겠습니다. 이 산돌배 당금주는 명주로 치죠. 이렇게 자그마한데 모양 형태는 배의 형태를 거의 다 갖추고 있습니다. 이 열매는요, 효소를 담아 먹을 때는 너무 익은 것보다는 조금 덜 익은 딱딱한 것을 채취해서 사용을 합니다. 설탕과 1대1 비율로 해서 아직 7월 지금 정도는 좀 빠르고 8, 9월 한 달 후면은 딱 채취하기 적기입니다. 네, 그래서 깨끗이 씻어서 물기를 다 제거하고 설탕과 1대1 비율로 해서 용기에 담아서 100일 정도 발효를 시킵니다. 해서 열매는 걸러내고 보관해 두면서 음료처럼 한 잔씩 드시면 아주 기관지, 특히 가래, 기침, 감기에 특효입니다. 그리고 두 번째로 이 당금술로 담을 때 이 돌배주는 명주이죠. 당금술 담을 때는 이 산 돌배 열매 400g과 설탕 60g, 그리고 소주 1.8리터를 준비해서 이 채취한 잘 익은 열매, 이 열매는 연아지가 가볍게 씻혀가지고 마른 행주를 펴가지고 물기를 빼서 바람에 말립니다. 해서 유리용기에 넣고 3개월 정도 숙성을 시키고, 건더기는 굳이 건드내지 않고 그대로 두고 1년 후에 건져내도 되고, 한 잔씩 드시면 보약이고 아주 약술입니다. 이 덜 익은 열매 설명을 돕기 위해서 몇 개 채취했습니다. 또한 이 산돌배는 폴리페놀 등 다양한 성분들을 함유하고 있고, 특히 그 약성으로서는 기관지에 좋죠. 감기, 기침, 가래 끓는 데는 특효이죠. 또한 새로운 연구 결과가 있습니다. 이 돌배 잎의 추출물을 추출해서 결론은 아토피나 피부염, 가려움증 완화에 효과가 있다는 연구 결과도 있습니다. 그 외에도 간 기능에도 좋고 성인병 면역력, 또 뇌 기능에도 좋고 노폐물 제거, 위궤양 완화, 또 소화불량 개선, 해열 등의 효과가 있습니다. 오늘은 천하명주 돌배주였습니다. 산야초나라는 다음 영상으로 또 찾아뵙겠습니다.